মানি রাখো, মাখুর জন্যে জালর লাইন দি এই মাথাত্তুন ওই মাথাত দুঁরি যাদ্দে ফরি ন যায়। হালি হাশরর ময়দানত এন্ডইল্যা আঁর গুনাগার উম্মত অল ফরি যাইতো নয়। কিন্তু তুঁই আবু বকর সিদ্দিকর আরো এক্কান স্পেশাল মর্যাদা থাইবো, জোরে হন সুবহানাল্লাহ। আবু বকর সিদ্দিকে প্রশ্ন গরিল, রসুল, ইয়ান কি? আঁর স্পেশাল মর্যাদা? হদে ইয়ান অইয়ে দে, তুঁই যেত্তে ফুলসিরাতর উডিবে, উডিয়েরে যেত্তে ডাক দিবা, সাল্লিম ইয়া রব্বি, অ হোদা আঁরে বাঁচা। ওয়া মান মাই, যারা আঁর উয়ান আছে, তারারে বাঁচা। জোরে হন না, সুবহানাল্লাহ। এ আবু বকর, তহন জানি রাখো, নিচদি জাহান্নাম থাইবো, জাহান্নামে চিৎকার মারি উডিবো। আল্লাহ, আঁরা দোজখর মুখত ন যাইবা হন মানুষ থিয়া গরাই। যিবার সিনায়ে পাকত্তুন নূরর জলওয়া মারে, তারা দোজখে বরদাশত গরি ন ফারি। আল্লাহ, মানুষ ইবা এহন সরাই ন। যুদি ইবার কিছুক্ষণ থাইলে আঁরা সাতন জাহান্নাম নিফি যাইয়ুম। মেহেরবানি গরি মানুষ আঁরা দোজখর মুখত্তুন সরাই ন, জোরে হন সুবহানাল্লাহ। দুনিয়ার মানুষে দোজখত্তুন ফলা চায়। কিন্তু কিতাব খুলিলে দেহা যাদ্দে হালি হাশরর ময়দানত দোজখে সিদ্দিক আকবরত্তুন খোদার হাঁছে ফনা চাইবো। মুসলমানর সংখ্যা যেত্তে মাত্র 38 জন অইয়ে। গোডা আরব জাহান গোডা কাফের। সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর হাঁছে যাইয়েরে আবেদন গরিল দে, আঁরে এক্কেনা এজাজত দন, খানায়ে কাবার উডানত যাই সর্বপ্রথম অনর উম্মতর পক্ষত্তুন ওয়াজ গরিবাল্লাই। এত আঁরা কিছু আছি দে, ওয়াজর আগদি মাল দরই যাগই। কিছু আলেম অল আছে, যারা দর ন গরে, হাদিয়া হিসাবে যা দি, তা ফকেটত বুড়। যেন বদরি সাব হুজুর তারার জীবনত আঁই হমত হুজুরর 2-4-5 হাজার ওয়াজ শুনি ফেল্লাই আঁর মনত মধ্যে। হুজুরর আরো হমত হাজারর উঅরে ওয়াজ গরি। হনো দিন আঁই টিঁয়া খুলি চাতে আঁই ন দেই। আল্লাহ হুজুরর রফে দরজত গরুক। আরেক্কানা জোরে হঅ না। এতর আলেম আর চোগে দেখিবে দে আশা গরা ন যায়। হাফেজ মরহুম সৈয়দ রুহুল আমিন সাহেব হুজুর, রাঙ্গুনিয়ার। হাদিয়া দিয়ে ফকেটত। খুলি ন চায়। এন্ডিল্যা এহনো কিছু আলেম আছে। আবার আর কিছু আছে দে, হদে আগদি দর অই যাগই গরি। কন্ডা গো হদুন, 1 লাখ দিবে না 1.5 লাখ দিবে? ঠিক না বেঠিক? মাতো না। তে এগুন কি মৌলই নাকি? উন আলেমর নামে কলঙ্ক। বড় কলঙ্ক। তোঁয়ারা মনে গরো দে ইতারা বড় আলেম, দর ন গরে দে উন কেন ছোড আলেম ফানলা। ন। শরীয়তে মানা গরের দে, দর গরি ন ফারে দে। আল্লায় যারা দর গরের, তারারে দরত্তুন ফনা দক। যারা দর ন গরিয়েরে যে সমস্ত আলেম অলরে আওয়াম অলে হাদিয়া হম দের, তারারে সম্মান গরিয়েরে হাদিয়া বাড়াই দিবার তৌফিক দক। দন্না গরে দে ইবারে বউত জনে ঠগাইতো। তো সিদ্দিকে আকবরে ওয়াজ গইত্তো চাদ্দে। টিঁয়ার লাই নি? আঁর নবী হদ্দে, আবু বক্কর, আইজ্জো আঁরার সংখ্যা হম। গোডা দেশত কি? বেগ্গুন কাফের। ইয়েন দে আরেক্কান হতা ফুছার গরি। রসুলর সাহাবি মোট হদুন অনরা জানন না? ন জানন। কিতাবর ভিতরে দুইয়ান হতা আইস্যে। এক দলর মতে আঁর নবীর সাহাবায়ে কেরামর সংখ্যা 1,47,000। 1 লাখ। আরেক দলর মতে অইয়ে দে নবীর সাহাবায়ে কেরামর সংখ্যা 1,50,000। হতা হোয়ান আইস্যে? কিন্তু হনো সাহাবিরে যুদি নবীর সাহাবি ন ইয়ান যুদি অস্বীকার গরে দে, ইমান ন যাইবো। কিন্তু দুয়া সাহাবির যহনো একজনরে যুদি নবীর সাহাবি ন ইয়ান যুদি অস্বীকার গরে দে, উয়ারে উয়ারে ইমান যাইবো। হজন সাহাবি? ন মাতর দে। ন মাতের, হজন? এডে উগ্গা অইয়ে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কেউ যুদি হঅ দে ইবা নবীর সাহাবি ন, উয়ারে উয়ারে কি যাইবো? ইমান যাইবো। যেহেতু আল্লায় ফরমাদ্দে, বিসমিল্লাহির রহমানির রহিম, إذ قال لصاحبه لا تحزن إن الله معنا। এই লিসাহিবিহিত্তুন সমস্ত মুফাসসিরিনে কেরাম একমত। আঁর নবীর উয়ারে আছিল দে নবীর সাহাবি সিদ্দিকে আকবর। এতল্লাই ইবারে অস্বীকার গরিলে কি যাইবো? ইমান যাইবো। সারা দুনিয়া ہم قرآن بتوصیف محمد، بر نظر چه گویم وصف احمد۔ সারা দুনিয়া। সংখ্যা কম। আবু বকর সিদ্দিকে হদ্দে, রসুল, সংখ্যা কম অইলেও আঁত্তুন মনে চাদ্দে এক্কানা ওয়াজ গরিবাল্লাই। সিদ্দিকে আকবরর জজবা দেখি আল্লাহর পেয়ারা হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এজাজত দি দিলেন। আঁর নবীরে সাথে লই খানায়ে কাবার উডানত কাফের অল ফুরাইয়ে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু সর্বপ্রথম মক্কার কাফের অলরে ইসলামর দাওয়াত দিলেন। জোরে হন সুবহানাল্লাহ। এহন কলমার দাওয়াত দঅনর দেরও নাই, চতুর্মুখত্তুন কাফের অল আক্রমণ শুরু গরি দিয়ে। সিদ্দিক আকবররে আঘাত গরানি, মারানি শুরু গরি দিয়ে। ছুড়াই লইবাল্লাই কেউ আছে না? এই গোডা দেশ কাফের। গোডা দেশ, গোডা দেশ কাফের। শুধু কলমার দাওয়াত দিয়ে দে। কিন্তু আঁরা এহন এত ওয়াজ গরির দে, হনো বাধা আছে না? হনো বাধা নাই। কিন্তু গত পরশু উন্নেদি আঁরার এই মাহফিল্লান সম্পর্কে বাঁশখালী থানাত কিছু কুচক্রী মহলে অভিযোগ গইজ্জে। সত্য অনুরোধ গইজ্জে, "ও ভাই, আঁরা তো এডে গান ন দির।" তো যাই গরি গিয়ে হাম্মান, আল্লায় তারে হেদায়েত নসিব গরুক। আর এক্কানা জোরে হন। তুঁই ভালা হাম ন গরো জিনিস। হতা হইদ্দে নোট গরো। ফন্না ফরা ফরিবো। চারিমিক্কাত্তুন আক্রমণ শুরু অইয়ে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুরে মারতে মারতে রক্তাক্ত গরি ফেলিয়ে। বেহুঁশ অই ফরি গিয়ে। কাফের অল মনে গরি গিয়ে দে আবু বকর সিদ্দিক মারা গিয়ে। এহন আবু বকর সিদ্দিকে মারি হাইয়ে দে ইয়ান উনি সিদ্দিক আকবরর বংশর মানুষ অলে উইন্যে। মনে গরন, ইন্দি উত্তর জলদি ইয়ান গোডা বাদালি। ইন্দি মরহুম মৌলানা শাহাবুদ্দিন সাহেব হুজুরর বাড়ি আছে। ইতার এক বংশ। সৈন্যর বাড়ির গুন আরেক বংশ। মধ্যর বাড়ির ন মাতর দে। কারি সাহেব হুজুরর আরেক বংশ। রমজান আলী চৌধুরীর এগুন আরেক বংশ। এন্ডইল্যা আরবর বংশ আছিল দে মোট সাত ভাগে ভাগ। হ ভাগে ভাগ? এডে সিদ্দিক আকবরর বংশর মানুষ অল উইন্যে। যে মানুষ অলে এন এন হতা সিদ্দিক আকবররে মারি গিয়ে। ইতারা ঘরত্তুন লাডি সোডা দা কিরি জুইয়েরে বাইরি আইয়েরে সিদ্দিক আকবররে নিজের গই। নিজেবার সময় এক হর হতা হইয়ে, এই মক্কার মাঝে যারা আবু বকর সিদ্দিকরে আঘাত গরিয়্যো, আবু বকর সিদ্দিক বাঁচিলে তো ভালা, যদি মারা যা দে অয়, তইলে তোঁয়ারাত্তুন আঁরা ইয়ানর বদলা লইয়ুম। বদলা লইবো হইয়ে দে মুসলমান দে ন, বংশর মানুষ। কিয়র মানুষ দে? বংশর মানুষ দে। ইবা হন আবু বকর সিদ্দিক? আহা। যিবা সম্পর্কে আল্লাহর পেয়ারা হাবিব হাদিস বুখারীর ভিতরে আইস্যে, মুসলিম শরীফর ভিতরে আইস্যে। নবীয়ে ফরমাদ্দে, আঁরে আবু বকর সিদ্দিকে এহসান গইজ্জে, ওমরে এহসান গইজ্জে, ওসমানে এহসান গইজ্জে, মাওলা আলী এহসান গইজ্জে, কিন্তু বেগ্গুনর এহসানর বদলা আঁই নবী দুনিয়াত ফরিশোধ গরি ফেলাই, কিন্তু একজনর এহসানর বদলা আঁই নবী ফরিশোধ গরি ন ফারি। আরেক্কানা জোরে হঅ না, সুবহানাল্লাহ। সাহাবা অলে প্রশ্ন গইল্লো, রসুল, ইবা হন? হদ্দে ইবা আবু বকর সিদ্দিক। ইবার এহসানর বদলা ফরিশোধ গরি ন। এ আঁর সাহাবায়ে কেরাম, জানি রাখুন, হালি হাশরর ময়দানত ইসরাফিল যেত্তে সিঙ্গাত ফুঁ দিবো, মানুষ অল যেত্তে কবরত্তুন উডিবো, সমস্ত নবী অল উডিবো, মুসলমান অল উডিবো। আঁই নবী আঁর উম্মত সর্বপ্রথম সিদ্দিক আকবররে বেহেস্তত ঢুকাইয়েরে সিদ্দিকে আকবরর এহসানর বদলা ফুইজ্যুম, জোরে হন সুবহানাল্লাহ। ইবা আবু বকর সিদ্দিক। আঁরার এডে কওমি মাদ্রাসা, চট্টগ্রামত এক্কান ডঁর মাদ্রাসা আছে, যিয়ানর নাম হাটহাজারী মাদ্রাসা। কি মাদ্রাসা? মাতো না। কি মাদ্রাসা? বড় মাদ্রাসা। এই মাদ্রাসাত্তুন জমাতে উলা তথা ফাজিল ফার্স্ট ইয়ারত উগ্গা কিতাব ফরায়। কওমিত ফরায়, সরকারিত ফরায়। আঁরা নিজেরাও ফরি। শরহ আকায়েদে নসফি। শরহ আকায়েদে নসফি, আকিদার কিতাব। কঠিন, বেশি কঠিন। ইবা আল্লামা সাদুদ্দিন তফতাজানির আতর লিখিত কিতাব। আল্লামা সাদুদ্দিন তফতাজানি সম্পর্কে ইবনে আবেদিন শামীত্তুন প্রশ্ন গরা গিয়ে, হুজুর, সাদুদ্দিন তফতাজানি ইবা হত বড় আলেম আছিল। তো ইবনে আবেদিন শামী হদ্দে, হুয়া শাইখুল জিন্নি ওয়াল ইনস। হদ্দে ইবা তো মানুষর আলেম আছিল দে নয়, ইবা জিন্নাতরও ওস্তাদ আছিল। ইবা আকিদার কিতাব লিখ্যে। এই উপমহাদেশত বেশি প্রত্যেক মাদ্রাসাত এই কিতাব ফরায়। এই কিতাবর আল খেলাফতু বা'দি 30 সানাতান। এই চ্যাপ্টার হাটহাজারী মাদ্রাসাত্তুন উগ্গা এই শরহ আকায়েদর শরহ লিখ্যে, যিবার নাম ইকদুল ফারায়েদ। ইবার ভিতরে উগ্গা হাদিস নকল গইজ্যে, হত্তুন আইন্যে হইন্যে। আঁই শুরুত্তুন ইক্কিনি গরি এবারত গরি। তো আঁর টাইমে কভার ন অইবো দে, তইলে বারবার হতারে শর্ট গরি। রসুলে কি ফরমার? আঁর নবী ফরমাদ্দে, قال النبي, বেয়াগ্গুন বরগুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا طلعت الشمس ولا غربت إلى آخر الحديث. আঁর নবী ফরমাদ্দে, আঁর গুনাহগার উম্মত জানিরা, যেদিনত্তুন আল্লায় সূর্যরে তৈয়ার গইজ্যে, সূর্য এই দিনত্তুন শুরু গরি যেদিন্না তার উলানি বন্ধ অইবো, সূর্য তার উলানিত এবং ডুবানিত নাই যেন হনো মানুষ ন দেইবো নবী অলর ফরদি, যিবা আঁর আবু বকরত্তুন বারা শ্রেষ্ঠ অইবো। জোরে হন সুবহানাল্লাহ। আঁর নবী মক্কা শরীফত্তুন মদিনা শরীফ যাইবার গই সমত গাত উগ্গার মাঝে সিদ্দিক আকবররে লইয়েরে শুইয়েল না? যিবার নাম গারে সুর, হেরা ন। গারে সিদ্দিক আকবরর হোলর মাঝে নবীয়ে নুরানি মাথা মোবারক রাইক্যে। সিদ্দিক আকবরর হোলর মাঝে নবীয়ে কি রাইক্যে? নুরানি মাথা মোবারক রাইক্যে। রাকিয়েরে এমত অবস্থার মাঝে সাদে গাতর মুখর মাঝে মাহরা জাল বাঁধের। গাতর মুখত মাহরে কি বাঁধের দে? জাল বাঁধের। অনরা উইন্যোন আলেম অলত্তুন। মাহরে কি বাইন্দিল? জাল বাইন্দিল। হইতুরি কি ফেরগি? ডিম ফেরগি। তো হইতুরি কিল্লাই ডিম ফেরগি ইয়ান আজিয়া ন হইয়ুম। কিন্তু মাহরে কিল্লাই জাল বাইন্দি হতা ন। ফানি দিও। সালাতুন ইয়া فقه فرقت مارا يا نبي، دل ہو غم سے دوبارہ۔ মাহরে কি রসুল বাঁচাইত ফারিবো না? মাতো না। রসুল বাঁচাইবো দে হনে? সিদ্দিক আকবররে বাঁচাইবো দে হনে? তো মাহররা তাই জাল কা বাঁধায়? ভিতরে হেকমত আছে। আঁর নবী আবু বকর সিদ্দিকরে হদ্দে, আবু বকর, হালিয়া হাশরর মাঠত আঁই তোঁয়ারে বড় এক্কান দায়িত্ব দিয়ুম। আবু বকর সিদ্দিকে হদ্দে, রসুল, ইয়ান কি? হদ্দে, আঁর গুনাগার উম্মত্তুন তোঁয়াত্তুন ফুলসিরাত ফার গরা ফরিবো। সুবহানাল্লাহ হইয়্যে দে না? আর এক্কানা জোরে হঅ না, সুবহানাল্লাহ। আঁত্তুন একিন আছে। আঁই যেত্তে সিদ্দিক আকবরর নাম মাদ্রাসাত বাজাইয়্যি, মসজিদত বাজাইয়্যি। হালিয়া হাশরর মাঠত অইন্য কেউ আঁই ফারির নিল্লু। আবু বকর সিদ্দিকর দামান ধরি ফারিয়ুম ইনশাআল্লাহ। আন্দিলে এনে ফারির দে হইতো। বেখন আবু বকর সিদ্দিক। আহা। তো ফুলসিরাত ইবা সোজা না? এতে আঁরার এরিয়ার মানুষে হইতো কুরুরো, কুরুরো, কেশর ধরন। তো হতা হাছা হইয়্যে নে মিছা হইয়্যে? আচ্ছা। এই শরহে আকায়েদে নসফি, এই ফুলসিরাত সম্বন্ধে আল্লামা সাদুদ্দিন তাফতাজানি আলোচনা গইজ্জে। কিনি গরি এবারত ফরি। আল্লামা সাদুদ্দিন তাফতাজানি ফরমার, الصراط حق وهو جسر ممدود على متن جهنم أدق من الشعر وأحد من السيف. জোরে হন, সুবহানাল্লাহ। সাদুদ্দিন তাফতাজানি ফরমাদ্দে, আল্লায় যে ব্রিজ থাকিবো বুলি হইয়্যে, ফল থাকিবো বুলি হইয়্যে, ফুলসিরাত। ইয়ান হাছা হতা। কি হতা? হাছা হতা। তো ফল দে দে, ব্রিজ দে দে। অইন্য জাগার উদ্দি না হালর উদ্দি, সারার উদ্দি? তো এডে হাশরর মাঠত হাল অতে সারা হডে ফাইবি? এই এবারত ইয়ানর শরাহ আকায়েদে নসফির উগ্গা শরাহ আছে, যিবার নাম নিবরাস। ইবার ভিতরে আইস্যে দে, এই ফুলসিরাতর নিচদি সাতখান জাহান্নাম থাইবো। এই জাহান্নামর উদ্দি আল্লায় ফল ইবা থাকিবো। হুজুর, ফল ফাঁসা হত? হদ্দে, মাথার চুলত্তুন বারা আরো চিয়ন। মাথার চুলত্তুন বারা। أدق من الشعر। চুলত্তুন আরো চিয়ন। وأحد من السيف। তলোয়ারত্তুন আরো ধারালো। ব্রিজ লম্বা হদ্দুর? মাদারিজুন নুবুওয়াতর মাঝে শাহ আব্দুল্লাহ মুহাদ্দিস দেহলভী ফরমাদ্দে, যে ব্রিজর মাঝে নিচুত্তুন উঅরে উঠতে লাইবো দে 5000 বছর। কয় হাজার বছর? নিচুত্তুন উঅর মিক্কা উডা ফরিতে কয় হাজার বছর? হতা খিয়াল গরো, বউত দিন তো হাইয়েরে ঘুম গেইয়্যো। চার দোয়ানত বই বই ঠেং লাইত্তে লাইগ্যো। ফল ফারিবা কেনগরি চিন্তা আছে নি? ফুলসিরাতর নিচুত্তুন উঅরে উঠতে লাইবো দে কয় হাজার বছর? 5000 বছর। আবার ফলর এই মাথাত্তুন ওই মাথা যাইতে লাইবো দে 5000। ইয়া কয় হাজার অইয়্যে? নিচে লামতে লাইবো দে আরো 5000। 15,000। তে এবার চাই হন চাই, 5000 বছর যদি উঅর মিক্কা আঁডা ফরে, ফল ইবা হদ্দুর উচল অইবো ফাল্লা। আর ফল তো ফল মানে বড় ফল ন। ফাঁসে বড় ন, মাথার চুলত্তুন আরো কি? সাদিন তাফতাজানি ফরমাদ্দে, ওয়া আহাদ্দু মিনাস সাইফ, তলোয়ারত্তুন আরো ধারালো। সিদ্দিক আকবর হদ্দে, রসুল, অনে হইতে লাইগ্যন দে অনর উম্মত ফার গরাইবার লাই। আঁই অনর উম্মত হত্তুন ফার গরাই দি, যেডে আঁই নিজে বাজি যাইয়ুম। আঁর নবী হদ্দে, আবু বকর, তুঁই প্রশ্ন ইয়ান গরিবা দে আল্লায় জানে। হনে জানে দে? এতল্লাই তো আল্লায় ফুলসিরাতর মুখর উঅর মাঝে মাকড়সারে তাই জাল বাঁধাইয়ে। মাকড়সার জাল ওদিন মিশে শীত ফরে দে, এই সময় দেহা যা না? মাতো না। নেরাত বাঁধে দে, ঘরর চালত বাঁধে। মাকড়সার জালর লাইন যিবা আছে, ইবা মাকড়সারত্তুন ছোড না বড়? বউত ছোড না? এই লাইন যদি ফেলাইনুন্নান মাকড়ে এন দুরে দুরে দে, লাইনত্তুন মাকড় ফরি যা না? হনোদিন ফত্তে দেইক্যো না? অসম্ভব। এ আবু বকর সিদ্দিক, জানি রাখো, মাকড়সার ডইল্যা জালর লাইন দি এ মাথাত্তুন ওই মাথাত দুঁরি যাদ্দে, ফরি ন যায়। হালি হাশরর ময়দানত এন্ডইল্যা আঁর গুনাগার উম্মত অল ফরি যাইতো নয়। কিন্তু তুঁই আবু বকর সিদ্দিকর আরো এক্কান স্পেশাল মর্যাদা থাইবো, জোরে হন সুবহানাল্লাহ। আবু বকর সিদ্দিকে প্রশ্ন গরিল, রসুল, ইয়ান কি? আঁর স্পেশাল মর্যাদা? সালাতুন فاغفر قدما را یا نبی، دل ہو غم سے دوبارہ یا نبی، صلاة یا তোঁয়ার এক্কান স্পেশাল কি থাইবো? মর্যাদা থাইবো। আবু বকর সিদ্দিকে হদ্দে, রসুল, ইয়ান কি? হদ্দে, ইয়ান অইয়ে দে, তুঁই যেত্তে ফুলসিরাতত উডিবে, উডিয়েরে যেত্তে ডাক দিবা, সাল্লিম ইয়া রব্বি, অ খোদা, আঁরে বাঁচা। ওয়া মান মাই, যারা আঁর উয়ানে আছে, তারারে বাঁচা। জোরে হন না, সুবহানাল্লাহ। এ আবু বকর, তহন জানি রাখো, নিচদি জাহান্নাম থাইবো, জাহান্নামে চিৎকার মারি উডিবো। আল্লাহ, আঁরার দোজখর মুখর মাঝে ইবা হন মানুষ থিয়া গরাই? যিবার সিনায়ে পাকত্তুন নূরর জলওয়া মারেদ্দে আঁরার দোজখে বরদাশত গরি ন ফারির। আল্লাহ, মানুষ ইবা এহন সরাই নয়। যদি ইবার কিছুক্ষণ থাইলে আঁরা সাতোয়ান জাহান্নাম নিভি যাইয়ুম। মেহেরবানি গরিয়েরে মানুষ আঁরার দোজখর মুখত্তুন সরাই নঅ, জোরে হন সুবহানাল্লাহ। দুনিয়ার মানুষে দোজখত্তুন ফনা চায়। কিন্তু কিতাব খুলিলে দেহা যাদ্দে হালি হাশরর ময়দানত দোজখে সিদ্দিক আকবরত্তুন খোদার হাঁছে ফনা চাইবো। তো মর্যাদা বেশি দে নে হম দে? মাতো না। মাদ্রাসা ইবার নাম। মাদ্রাসা? ন মাতো দে, মাদ্রাসা ইবার নাম। মসজিদ ইবার নামে। আবার ইবারে এহালো ন গরি। ইয়ার ফরেদি আওলাদে রসুলর নাম বাজাই। উদা আওলাদে রসুল বাজাইয়েরে শেষ ন গরি, আল্লার ওলি উম্মেদ আলী শাহ হুজুরর নামও বওয়াই। হারন আঁরার আকিদা অইলদে রসুলর সাহাবায়ে কেরামও সঠিক, আওলাদে রসুল, ন মাতর দে। আল্লার ওলিয়ুনর ভিতরে যারা ভণ্ড নয়, যারা সইত্য, ইতারাও সঠিক। সুন্নি অলে সাহাবাও মানে, আওলাদে রসুল, ওলিও, আল্লার রসুল তো মানে দে মানে, ইয়ানর তো তুলনা নাই। কোরআন শরীফত আমল গরি দেরি, أولئك أنعم الله من النبيين والصديقين والشهداء والصالحين। আয়াত ইবারত আমল গরি। এবার আইয়ো। হতা হত্তুন লর্গি মনত আছে না? মাকড়র জাল নয়, মাকড়র জালর গান তো শেষ। ওই সিদ্দিক আকবরর বংশর মানুষ অল ঘোষণা গরি গিয়ে। ঘোষণা গরি গিয়ে। সিদ্দিক আকবর বেহুঁশ। বংশর মানুষ অল বাদ দি বই রইয়ে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ঘরত ঢুকে। বুড়া মা। অত অত রাইত নিশি নিশি অইয়ে। বংশর মানুষ অল আছে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুত্তুন হুঁশ ফিরি আইস্যে। আরেক্কানা জোরে হঅ না, সুবহানাল্লাহ। আরেক্কানা জোরে হঅন না, সুবহানাল্লাহ। তইলে মারামারি গরন না, ইয়ান কি মুসলমানর হাম না কাফের অলর হাম? তে এহন তো কাফের অলর বাতাস ইন মুসলমানত্তুন বাইজ্জে। হুজুর ওয়াজ গরি যারগই, ইবার গাঁড়ি বাঁকিলে ধর দে। ইবা যদি হনো হতা ভুল হয়, অশুদ্ধ হতা হয়, তো যাইয়েরে প্রশ্ন গইজ্জে, ওর গাঁড়ি কি দোষ? কিন্তু ইসলামত মানবতা ন? কোরআন হাদিস যদি এগিন ন শিখে, রসুলে কি হঅর উনো হাদিস, বুখারী হাদিস। আঁর নবী ফরমার, قال النبي, বেয়াগ্গুন বড় গরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, سباب المسلم فسوق। নবীয়ে ফরমাদ্দে, মুসলমানরে মুসলমানে গালি দঅন না, ইয়ান অইলদে ফাসেকর হাম। وقتاله كفر, মুসলমানরে মুসলমানে মারন না, ইয়ান অইলদে কাফের অলর হাম। জোরে হঅন, নাউজুবিল্লাহ। তো আঁরা কি মুসলমান না কাফের? ন মাতের। আঁরা কি? তো আঁরা গাইলি দিন নির্গুম, মারামারি। এতল্লা এ যাবত হনো সুন্নি আলেম, সুন্নির হনো ফোয়াছা, হনোকিয়ার গাত আত ন তুলে। ইয়ান আঁরার আদর্শ ন। বুঝাই ফাইল্লে আলহামদুলিল্লাহ, ন বুঝিলে গরিবার কিছু, ন বুঝিলে গরিবার কিছু নাই। হতা যদি হক অয় মানা ফরিবো, নাহক অইলে কিল্লা মানিবি? খেয়াল গরো। সিদ্দিক আকবর কি? ন মাতর দে। হুঁশ অইয়ে। হুঁশ অইয়েরে চোখ খুইল্লে দেহের দে মা ফাশে বসে। মাত্তুন প্রশ্ন গরের দে, মা, আঁর নবী কেন আছে? প্রথম শব্দ কি? আঁর নবী কেন? এহন নবীর হতা যেত্তুন নি, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর বংশর যারা মানুষ আছিল, ইতারা হদ্দে, আবু বকর, যে নবীর হতা কই তুই এত মাইর খালি, ইবা আইজ্জো ফেলাই ন ফাইল্লি নে? আবু বকর সিদ্দিকে হদ্দে, এ আঁর বংশর মানুষ অল, নবীর লাই রক্ত ফেলাইয়্যি দে না, জান্নান গেলে গই আঁই সিদ্দিক আকবর, নিজর জুবানে মোবারকত্তুন আঁর নবীর নাম্মান বাইর গরি নিগি। আঁর নবী দুনিয়াত্তুন ওফাত অনর ফর, রওজায়ে পাকত যঅনর ফরদি কিছুদিন ফরে সিদ্দিক আকবরত্তুন অসুখ অইয়্যে। তো অসুখ অইলে মানুষ চিকিৎসা গরিবাল্লাই ডাক্তররে যায় না? মাতো না। ন যায়? যাইতো। হযরত ওমরে যাইয়েরে হদ্দে, আবু বকর, হুজুর, আঁরা অনর লাই উগ্গা ডাক্তর আইনতাম হইদ্দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁত্তুন ডাক্তরর হনো দরকার? ডাক্তরর দরকার নাই। আঁরে অসুখ দিয়্যে আল্লাহ, নিবো দে হনে? আল্লাহ। সিদ্দিক অইবাল্লাই বুলি 22খান যোগ্যতা লাগে। হন যোগ্যতা? হন যোগ্যতা? তফসিরে কবিরত আল্লামা ইমাম ফখরুদ্দিন রাজি ফরমাদ্দে, সিদ্দিক অইবাল্লাই হন যোগ্যতা লাগিব? 22খান। এডে এক্কান অইয়্যে দে, সিদ্দিক ইবা সব সময় চাই থাইবো দে হারিক্কি? আল্লাহরিক্কি। হযরত ওমরে হদ্দে, হুজুর, অনে হইতে লাইগ্গন ইয়ান ঠিক। বেরাম দিয়্যে আল্লাহ, লই যাইবো আল্লাহ, হতা ঠিক আছে। কিন্তু হুজুর, বেরাম অইলে ওষুধ হঅর না, ইয়ান তো আঁর নবীর সুন্নত। আঁরা মরি গেলে গইয়ো অনরার হাঁছে বিনীত অনুরোধ থাইবো দে, মাদ্রাসান এক্কানা চাইবাল্লাই। বেগ্গুনে দোয়া গরিবেন দে, মাদ্রাসা হে এক বছর অইয়েরে, দ্বিতীয় বছরত ফা দিয়ে দেরি। ফইল্যা দি টিনর। ইয়া ফাক্কা। ইয়ান সিদ্দিক আকবরর বড় করামত। সুতরাং আঁরার কিছু ন। আঁরা অইলাম দে গোলাম। তো অনরা মেহেরবানি গরি মাদ্রাসানরে চাইবেন। আঁরা ফরিচালনা গরিদ্দে বউত ভুল ত্রুটি অর। তো হনগিনেদ্দি ভুল ত্রুটি অনরার ফরিলক্ষিত অইলে আঁরারে এক্কানা অবগত গরিবেন। হারন মুসলমানর হাম অইয়্যে দে সমালোচনা গরন নয়। কিয়া দোষ দেইলে ইয়ান, অ ভাই তোঁয়ার ইয়ান ভুল অর, ইয়ান দেহাই দঅ। আল্লায় আঁরার আইয়্যনে বেইয়্যনরে কবুল গরুক, হুজুর তারার আইয়্যনরে কবুল গরুক। وما علينا إلا البلاغ. السلام عليكم ورحمة الله.